이제서야 당신이 보입니다. 신가수 최명찬 이제서야 당신이 보입니다. 남남으로 만난 인연 사람으로 가정을 꾸리고 부모님을 부양하고 어린 자식들 진 자리 마른 자리 가라앉으시며 훌륭하게 길러주신 당신이 육선을 넘어서니 이제서야 보입니다. 못남남편 뒷바라지에 정신없이 살아온 당신을 이제서야 보입니다. 이제서야 당신을 보게 될 내 자신을 원망해 보지만 세월이 말해주듯 남은 여생 내 사랑 받아 주시고 우리 두사람 오손도손 행복만들어 살아 갑시다. 사랑합니다. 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 사랑합니다.